అందరికీ నమస్కారం అండి. ఈ రోజు మీ అందరి ముందుకి రెడ్డి క్యాస్ట్ లో నుంచి ఒక మంచి అందమైన జాబ్ చేసే అమ్మాయిని తీసుకొచ్చాను. మరి ఈ అమ్మాయి డేట్ ఆఫ్ బర్త్ 7/8/1998. ఎత్తు 5'5" ఉంటుంది. ఎడ్యుకేషన్ MBA కంప్లీట్ చేసింది. ఈ అమ్మాయి ప్రెసెంట్ ప్రైవేట్ కంపెనీలో హెచ్ఆర్ గా జాబ్ చేస్తుందండి. నెలకు జీతం 50,000 వరకు వస్తుంది. వీళ్ళు ఎలా చూస్తున్నారు అని అంటే రెడ్డి క్యాస్ట్ లోనే మంచి అందమైన అబ్బాయి కావాలనుకుంటున్నారు. అందులోనూ హై ప్యాకేజీ ఉండే అబ్బాయిని మాత్రమే కోరుకుంటున్నారండి. ఆ అబ్బాయి యుఎస్ అయినా కెనడా అయినా ఎక్కడైనా పర్వాలేదు, అంటే అబ్రాడ్ మ్యాచెస్ మాత్రమే కావాలి అని కోరుకుంటున్నారు. ఇలాంటి అమ్మాయిని మీరు కూడా కోరుకుంటున్నారా? అందులోనూ రెడ్డి క్యాస్ట్ లోనే కోరుకుంటున్నారా? అయితే ఇంకెందుకండి ఆలస్యం, వెంటనే వచ్చేయండి తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి. తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఉండగా టెన్షన్ ఎందుకు, దండగా. అందరికి వీడియో నచ్చినట్లయితే ఇలాంటి అప్డేట్స్ మీరు ప్రతిరోజు వినాలి అనుకుంటే వెంటనే మా ఛానల్ అనేది సబ్స్క్రైబ్ చేసుకోండి. మా అడ్రస్ జగద్గిరిగుట్ట, హైదరాబాద్. పైన కనిపిస్తున్న నెంబర్ కి కాల్ చేయండి, పూర్తి వివరాలు తెలుసుకోండి. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, గంట కూడా కొట్టండి.